আইজকের রইদটা যে টান রইদ, আইজকে কাম করমু কিলা? অলাউ শরীলো তরতরিয়া কাঁপে, সারাটা দিন রোজা রাখিয়া। কাম করতাম কিলা? চউখে উখে ঘামে জ্বলের, দেখি একটু ফুছিলাই। যাইগি এসে মালিকে দেখলে কইবো মনে হয় কাম চুরামি করতাম, কেউ দেখের উখে নি। আইজ ফতাওয়ালা খানিটাও খাইছি ডাইল দিয়া, পেটও ভরছে না। আর কাম করতে মনও ভর না, দুখান লইলে, দুখান দুখান তিনখান করি নিয়া অনো থই, আর কিতা করমু, কাম তো করতে অইবো, কামো আইছি। এমন টাইমে ফুড়িয়েও কর, তাইরে ইস্তারি লইয়া দিতাম, অখন টেকা কই পাইতাম? দেখি ম্যানেজারর গেছে অগুন ফালাইয়া গিয়া, ম্যানেজারর গেছ থাকি গিয়া টেকা 3000 দেয়নি আমারে। দিলাইলে ফুড়ির বাড়ি ইস্তারির খান লইয়া যাইমগি, সবে ইস্তার দিলাইরা, ফুড়িগুতায় মনে হয় বইয়া বইয়া বাড়ছার। কামও করতাম, ভাল লাগের না। আইজ 2 ঘন্টা মাত্র কাম করছি, ই যে রইদ, যাইমুগি বাড়ি খানো। মালগুন ফালাইতে ফালাইয়া ম্যানেজাররে বুঝাইয়া কইলে মনে হয় বুঝ মানবো। না বা, আইজ কাম করতে তো ভাল লাগে না, যে টান রইদ উঠছে, ই রইদো কিলা কাম করমু? যাইগি ম্যানেজাররে গিয়া একটু বুঝাইয়া কই, আমারে টেকা দেউক, আমার ফুড়িগুতার বাড়ি ইস্তার দিলাইলে আমার মাথাখান পাতলা অইযিবো, জানো অশান্তি করের, আর পারতাম নায়, যাইগিয়া। এমন টাইমে বউগুতাও বেমার পড়লো, টেকাগুতা থোয়া আছিল তো ইস্তারর, সারা তো ভাঙিলিলাম মেডিকেল গিয়া, এখন কিতা করমু? ম্যানেজাররে বুঝাইয়া কই গিয়া, আর কিচ্ছু করার নাই। ম্যানেজাররে গিয়া মনে হয় অফিসো পাইমু, ম্যানেজার তো এসির বাতাস খার, অখন আমার কথা হুনবো নি? আচ্ছা, যেতাউ অউক, বুঝাইয়া তো কইতে অইবো, না কইলে তো অইতো নায়, উবাইলে তো লাভ নাই, আমার ফুড়িগুতার আবার কা কা করে। রোজা মাস আইয়া হারলে আমার কান খাড়া থাকে, যাই ম্যানেজারর গেছে গিয়া দেখি ম্যানেজাররে পাইনি। ই কিতা বে, আইজ তো দেখি আর রইদ যে টান, ইতা কাম উম ঠিক করি কররা নি, একবার গিয়া দেখি আইছান। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কাম তো ইয়াই না কিতা? ও বা, মাতো না কেনে, বুবা অই গেছো না কিতা? জি না, বুবা উবা নায়, আমি রোজা রাখছি আর আখতা ধরি আমার জানো অশান্তি করের। অখন কইলাম যে আমার শরীরটা খারাপ, আমার মনটাও আইজ বেশ ভালা নায়। আপনার গেছে আমি আইছলাম একটা জিনিসর লাগি, আমি কাম করতাম, কাম করি করি আপনারে খাটাই দিমু, আমারে কিছু টেকা দিতা, আমি আমার ফুড়ির বাড়ি ইস্তার দিয়া দিতাম। আমার গেছে আছিল 1200টা টেকা, আখতা ধরি আমার বউও বেমার পড়ি গেছে, আর বউর তলে আমি টেকাটা খরচ করিলিছি মেডিকেল গিয়া। আমারে যদি এখন টেকাটা দেইন, আপনারে আমি অনেক দোয়া করমু। আমি রোজা মাসো আমি পারতাম না কুনু কাম করতে। রোজার বাদে একটানা কাম করমু, করিয়া আপনার ঋণগুন মারিলিমু। এখন দেখউক্কা আপনে একটু চিন্তা করিয়া যে আমার ফুড়িগুতার সংসার ভাঙি যাইবো যদি আমি ইস্তার না লইয়া যাই। আমারে এখন 3000টা টেকা দেউক্কা, রোজা বাদে আপনার সারা কাম আমি একলগে শেষ করিয়া দিলাইমু। অউ অতার লাগি আপনার গেছে আইছি। ওই মিয়া, ইনো কাম ফালাই আইয়া তুমি বেলকামি কররায় নি? ইনো বেলকামির জাগা না, কামো যাও মিয়া। ওই মিয়া, ইনো বইও না, উঠো চাইন। তুমি বেমার তে কামো আইলা কেনে মিয়া? তো আর তুমার ফুড়ির বাড়ি কিতা দিতা, ইফতারি না কিতা, ইতা দি আমি কিতা করতাম? আইজকু কাম করছো কয় ঘন্টা? 2 ঘন্টা। দূর মিয়া, মাত্র 2 ঘন্টা কাম করি তুমি হেরান অই গেছো। ইতা কাম করলে আমার প্রজেক্টো তুমি লস ধরাইলিবায়। আরো আইছো মিয়া, তুমি অ্যাডভান্স 3000 টেকা নিতায়। জি অয় ম্যানেজার সাব। ইতা আমি দিতে পারতাম না রে ভাই। আচ্ছা, উবাও। অউ তুমি 2 ঘন্টা কাম করছো, 2 ঘন্টায় 30 30 60 টেকা অয়, অউ 60 টেকা তুমি লইয়া যাও। ই কিতা কইন? তুমার ইতা ক্যাসেট হুনার সময় আমার নাই, আমার আরো কাম আছে, আমি যাইয়ার গিয়া। গরিবে কিচ্ছু কইলে এগু তুমাতানর গেছে ক্যাসেট অই যায়। তুমিতাইনও তো ইস্তার দেও না নি, ইস্তারটা বাকরলো কে? ও তুমাতানর লাখান কয়জনে বাকরায়, আইজ আমি তা গরিব অকলে ইস্তার দিতে পারতাম না, আইজ আমার ফুড়ির সংসার ভাঙ্গি যার। গরিবর দুঃখখান বুঝলে ই 60 টেকা আমার আতো দিয়া দিলায় না অনে। যেলাউ পারি দিমু ফুড়ির বাড়ি ইস্তারি এক দরা। আমার তো ইস্তারির টেকা আছিল, তুরা একটু বেশি পড়ায় বউগুতা মেডিকেল থাকায় টেকাগুন খরচ করিলিছি। যাই হোক, 60 টেকা আছে, আর চেয়ারম্যানর গেছে টেকা কিছু পাই, অগুন ফুড়াইয়া নিয়া ফুড়ির বাড়ি ইস্তারি দিমু। আর কিতা করমু, এর ছাড়া তো আমার কুনু উপায় নাই। আইজ যদি অউ ইস্তার দেওয়াটা বন্ধ অইযিত, বাপ অকলর ই কষ্টখান করা লাগলো না অনে। অউ টেকার লাগি অত কষ্ট করতাম। যাই বাড়িত যাই, বাড়িত গেলে এক ব্যবস্থা করমু নে, আর কিতা করমু।